సో ఫస్ట్ ఇన్వాయిస్ ఎప్పుడు క్యాపిటల్ లెటర్లో టైప్ చేసుకోవాలి. ఆ తర్వాత కంపెనీ నేమ్ ఇస్తారు, కంపెనీ నేము కూడా క్యాపిటల్ లెటర్లోనే ఇస్తారు. అండ్ ఒక్కొక్కసారి కంపెనీ నేమ్ అని అంటే దీని కిందనే ఇవ్వరు, ఆ పేజ్లో ఎక్కడైనా ఇస్తారు. సో మనము ఒకవేళ ఇక్కడ మిస్ అయితే ఫస్ట్ అది ఎక్కడ ఉందో చూసుకొని ఇక్కడ టైప్ చేసుకోవాలి. సో ఇన్వాయిస్ అండ్ కంపెనీ నేము 2 క్యాపిటల్ లెటర్లో ఉండాలి అండ్ 2 లైన్స్ స్పేస్ ఇవ్వాలి. ఇన్వాయిస్ టైప్ చేసి 2 లైన్స్ స్పేస్ కంపెనీ నేమ్ అండ్ 2 లైన్స్ స్పేస్ ఇచ్చి, ఈ పబ్లిషర్స్ ఒక్కొక్కసారి ఇస్తారు ఒక్కొక్కసారి ఇవ్వరు. ఒకవేళ ఇస్తే స్మాల్ లెటర్స్లో టైప్ చేసుకొని బ్రాకెట్లో టైప్ చేసుకోవాలి. ఆ తర్వాత 2 లైన్స్ స్పేస్ ఇచ్చి టెలిఫోన్, టెలిగ్రామ్ మీకు అవి ఇదే స్పేస్లు ఇవ్వాలని లేదు, ఆ పేజ్లో ఎక్కడైనా ఇవ్వచ్చు. ఒక్కొక్కసారి వాళ్ళు ఎక్కడ ఇచ్చినా మీరు మాత్రం ఇక్కడే టైప్ చేయాలి. సో టెలిఫోన్ 2 డాట్స్ కంపల్సరీ, తర్వాత స్పేస్ ఇచ్చి టెలిఫోన్ నెంబర్ టైప్ చేసి, తర్వాత టైప్ మిషన్ని లాస్ట్కి మూవ్ చేసుకోండి. మనం లాస్ట్కి లాక్ పెట్టుకుంటాం కదా పేపర్ అడ్జస్ట్మెంట్, అక్కడికి మూవ్ చేసుకొని వీళ్ళు ఇక్కడ ఇచ్చిన వాటిలో ఏ లైన్ పెద్దగా ఉందో చూసుకోవాలి. సో మనకి ఇక్కడ ఇచ్చిన వాటిల్లో ఈ డేటెడ్ లైన్ పెద్దగా ఉంది, ఇవన్నీ ఉన్నాయో కౌంట్ చేసుకోవాలి. సో ఇవి 25 ఉంటాయి. ఈవెన్ స్పేస్తో సహా డేటెడ్ స్పేస్తో సహా కౌంట్ చేసుకుంటే నాకు ఇవి 25 వచ్చాయి. సో మనం లాక్ చేసుకున్న పేపర్ నుంచి 25 బ్యాక్ పెట్టుకొని ఇక్కడ లాక్ పెట్టుకోండి, ఓకేనా. అండ్ డేటెడ్ ఏ ఫార్మేట్లో ఇచ్చినా మనము కంప్లీట్గా మంత్ రాయాలి. ఒక్కొక్కసారి ఫిబ్రవరి ప్లేస్లో 02 అని ఇవ్వచ్చు. వాళ్ళు ఎలా ఇచ్చినా మనము కంప్లీట్గా మంత్ నేమ్ రాయాలి. సో 21 బ్యాక్ పెట్టి లాక్ పెట్టుకొని ఇది స్టార్ట్ చేసుకోవాలి. సో టెలిఫోన్ టైప్ చేసిన తర్వాత టైప్ని లాస్ట్కి మూవ్ చేసి 25 బ్యాక్ పెట్టి లాక్ పెట్టుకొని ఇది టైప్ చేయాలి. అండ్ కామా మర్చిపోద్ది, ఇక్కడ కామా మర్చిపోయినా మీకు 2 మార్క్స్ కట్ అవుతాయి. అండ్ నెక్స్ట్ లైన్లో టెలిగ్రామ్ దగ్గర 2 డాట్స్, ఇక్కడ ఏది ఇచ్చినా మనము క్యాపిటల్ లెటర్లోనే టైప్ చేయాలి. ఆ తర్వాత మళ్ళీ మూవ్ చేసుకొని ఇక్కడ మనం ఆల్రెడీ లాక్ పెట్టుకున్నాం కాబట్టి అక్కడ నుంచి టైప్ చేసుకోవాలి. ఆ తర్వాత నెక్స్ట్ లైన్కి వెళ్ళేసి ఇక్కడ ఏం టైప్ చేయకుండా డైరెక్ట్ ఇక్కడ లాక్ పెట్టుకున్నాం కదా, అక్కడ హైదరాబాద్ అని టైప్ చేసి 2 లైన్స్ స్పేస్ ఇవ్వాలి. సో ఇన్వాయిస్లో ఎప్పుడైనా టెలిగ్రామ్, టెలిఫోన్ ఇటు సైడ్ వస్తాయి అండ్ ఆ కంపెనీ అడ్రస్ ఇక్కడ వస్తుంది. ఆ తర్వాత 2 లైన్స్ స్పేస్ కంపల్సరీ. ఆ తర్వాత నెంబర్ టైప్ చేసి మళ్ళీ మనం లాక్ చేసుకున్న ప్లేస్కి వచ్చి ఇదంతా టైప్ చేయాలి. అండ్ ఇక్కడ ఈ ఫార్మేట్ మర్చిపోవద్దు, ఇది యాజ్ ఇట్ ఈస్ టైప్ చేస్తేనే మీకు ఫుల్ మార్క్స్ ఉంటాయి, లేదంటే 2 మార్క్స్ కట్ అవుతాయి. 7th 07 అని కూడా పెట్టొద్దు, ఓన్లీ 7th 7th ఫిబ్రవరి 2015 డాట్ పెట్టాలి. ఆ తర్వాత 2 లైన్స్ స్పేస్ ఇచ్చి ఇదంతా టైప్ చేసుకోవాలి. టైప్ చేసిన తర్వాత అగైన్ 2 లైన్స్ స్పేస్, మనం స్టేట్మెంట్లో టైప్ చేసుకున్నట్టుగానే 2 లైన్స్ స్పేస్ అండ్ Shift 6 పెట్టుకుంటే మీకు ఈ లైన్ వస్తుంది. అగైన్ మళ్ళీ 2 లైన్స్ స్పేస్ ఇచ్చి ఇక్కడ ఏం చేస్తారంటే సేమ్ స్టేట్మెంట్లో టైప్ చేసుకున్నట్టుగానే చేసుకోవాలి. పేజ్ ఎక్కడైతే స్టార్ట్ అవుతుందో అక్కడ పెట్టుకొని 2 స్పేసెస్ వదిలేసేసి దీన్ని టైప్ చేసుకోవాలి. చేసుకొని మళ్ళీ 2 స్పేసెస్ లీవ్ చేసుకొని లాక్ పెట్టుకోవాలి. మీకు ఎగ్జాంపుల్ చూపిస్తాను. ఇక్కడ ఈ Shift 6 పెట్టి టైప్ చేసిన తర్వాత 2 లైన్స్ స్పేస్ ఇస్తాం కదా, 2 లైన్స్ స్పేస్ ఇచ్చిన తర్వాత మన పేపర్ ఇక్కడ స్టార్ట్ అయింది. స్టార్ట్ అయిన తర్వాత 2 స్పేసెస్ నేను వదిలేసిన తర్వాత ఈ వర్డ్ని టైప్ చేసి మళ్ళీ 2 స్పేస్ వదిలేసి లాక్ పెట్టుకున్నా. మీకు లాక్ గుర్తు కోసం, ఎందుకంటే ఎగ్జామ్ మొత్తం అయిపోయాక ఈ లైన్స్ కూడా కొట్టాలి, మర్చిపోవద్దు. లైన్స్ మర్చిపోయినా 2 మార్క్స్ కట్ అవుతాయి. సో ఇక్కడ డాట్ పెట్టుకోండి, ఇక్కడ లాక్ పెట్టుకోవాలి అండ్ యాజ్ వెల్ యాజ్ డాట్ పెట్టుకోవాలి. ఆ తర్వాత వెంటనే ఇది టైప్ చేయకుండా టైప్ మిషన్ని లాస్ట్కి మూవ్ చేసుకోండి. ఇది మన లాస్ట్ అన్నమాట. సో దీనికి అగైన్ 2 స్పేసెస్ వదిలేసేసి మళ్ళీ అమౌంట్ ఎన్ని లెటర్స్, 6 లెటర్స్, 6 బ్యాక్ ప్రెస్ చేసుకొని మళ్ళీ 2 స్పేస్ ఇక్కడ లాక్. అర్థమైందా?
క్వాంటిటీ టైప్ చేసిన తర్వాత ఇక్కడ లాక్ పెట్టుకున్న తర్వాత లాస్ట్కి వదిలేసేసి అమౌంట్ 6 కదా, 6 2 స్పేస్ 8 2 స్పేస్ 10 మొత్తం 10 బ్యాక్ పెట్టి మీరు ఇక్కడ లాక్ పెట్టుకోవాలి. ఆ తర్వాత మీకు ఇక్కడ ఇచ్చిన అమౌంట్ని బట్టి ఇది స్పేస్ అనేది ఇవ్వాలి. సో రేట్ అనేది ఓన్లీ 4 లెటర్సే ఉన్నాయి, కానీ ఇక్కడ మీరు ఇచ్చిన రూపీస్ 5 లెటర్స్ ఉన్నాయి. సో 5 6 7 అంటే ఇవి స్పేసెస్ అనమాట. 5 + 2 + 2 మొత్తం 9. సో ఇక్కడ 9 లాక్ పెట్టుకున్న తర్వాత 9 బ్యాక్ పెట్టుకొని ఇక్కడ ఇంకో లాక్ పెట్టుకోండి. దీనికి సెంటర్ వచ్చేటట్టుగా ఇది టైప్ చేసుకోవాలి. అర్థమైందా? సో మనం ఇక్కడ లాక్ పెట్టుకున్నాం, ఇక్కడ లాక్ పెట్టుకున్నాం. మనకి ఇచ్చిన అమౌంట్కి 2 స్పేస్ వదిలేసేసి ఇటు లాక్ పెట్టుకున్నాము. దానికి సెంటర్లో వచ్చేటట్టుగా ఇది టైప్ చేసుకోవాలి. అలాగే అమౌంట్ 6 లెటర్స్, ఇటు 2 స్పేస్, ఇటు 2 స్పేస్. సో కంప్లీట్గా 10లో సెంటర్ కౌంట్ చేసుకొని అమౌంట్ టైప్ చేసుకోవాలి. ఆ తర్వాత ఇది అయిపోయిన తర్వాత మీకు పేజ్లో ఎంత స్పేస్ మిగిలితే దానికి ఇది సెంటర్ వచ్చేటట్టుగా టైప్ చేసుకోవాలి. సపోజ్ మీకు కంప్లీట్గా పేపర్ 80 ఉంటుంది, 80 సెంటీమీటర్ 80 స్కేల్ కౌంట్ ఉంటుంది కదా, అందులో ఇది సపోజ్ 30 పోయినాయి అంటే మీకు ఇక్కడ 50 ఉంటాయి కదా, 50లో సెంటర్ ఏది 25. ఆ 25కి ఇవి 10 లెటర్స్ కదా, సో 5 బ్యాక్ వెళ్ళాలి. 5 బ్యాక్ వెళ్ళేసి అక్కడ నుంచి స్టార్ట్ చేయాలి. సో మీకు ఇట్లా అర్థం కాకపోతే మొత్తం ఇది ఈ 3 టైప్ చేసుకున్నాక మిగిలిన స్పేస్లో ఇది సెంటర్ వచ్చేటట్టుగా టైప్ చేసుకోండి. ఇదంతా అయిపోయాక ఇక్కడ ఒకటే లైన్ యాజ్ స్టేట్మెంట్ లానే, స్టేట్మెంట్లో మనం ఫస్ట్ ఇక్కడ 2 లైన్ స్పేస్ ఇచ్చేసి ఇది టైప్ చేసుకొని ఒక లైన్ స్పేస్ ఇచ్చి Shift 6 పెట్టేస్తే మీకు ఈక్వల్ స్పేస్ వస్తుంది. ఆ తర్వాత మళ్ళీ 2 లైన్ స్పేస్ ఇచ్చేసి రూపీస్ పైసా మనకి లాస్ట్ 2 స్పేస్ వదిలేసుకొని లాస్ట్ పేజ్ అడ్జస్ట్మెంట్కి 2 స్పేస్ వదిలిపెట్టుకొని 1 2 3 4 5 బ్యాక్కి వెళ్ళి ఈ రూపీస్ అనేది టైప్ చేసుకోవాలి. ఈ RS అనేది మీరు సింబల్ ప్రెస్ చేసినా పర్లేదు, RS అని టైప్ చేసుకున్నా పర్లేదు. సో పేజ్ లాస్ట్ అడ్జస్ట్మెంట్కి 2 స్పేస్ వదిలేసేసి వీటి కౌంట్ బ్యాక్ కౌంట్కి వెళ్ళేసి టైప్ చేసుకోవాలి. అండ్ అలాగే ఇది కూడా పేజ్ ఇక్కడ మీరు లాక్ పెట్టుకున్న దానికి సెంటర్లో వచ్చేటట్టుగా ఇది టైప్ చేసుకోవాలి. ఆ తర్వాత మళ్ళీ 2 లైన్ స్పేస్ ఇచ్చి ఇక్కడికి వచ్చేసేయండి. ఇక్కడికి వచ్చేసిన తర్వాత ఇది ఎంతకి కౌంట్ చేసుకున్నాం, క్వాంటిటీ అనేది 8, ఇటు 2 స్పేస్, ఇటు 2 స్పేస్, మొత్తం ఎంత 12 కదా, 12 హాఫ్ ఎంత 6. సో దీనికి సెంటర్లో 6 అండ్ ఇవి 3 లెటర్స్ ఉన్నాయి కదా, దాన్ని హాఫ్ చేసి 2 అనుకోండి, 4 అవుతాయి. సో ఇక్కడ నుంచి 4 కౌంట్ వదిలేసేసి ఈ 100 అనేది టైప్ చేసుకోవాలి. అర్థమైందా? ఇక్కడ క్వాంటిటీ అనేది 8 లెటర్స్, ఇటు 2 స్పేస్, ఇటు 2 స్పేస్, మొత్తం 12లో హాఫ్ ఎంత 6. సో మీరు 6 అంటే అడ్జస్ట్ చేసుకోకండి, కౌంట్ పెట్టుకోండి. 6లో 6 సెంటర్ అవుతుంది ఇక్కడ. ఆ 6కి ఇది మళ్ళీ కౌంట్ చేసుకోవాలి కదా, సో ఇవి 3 ఉన్నాయి కాబట్టి మళ్ళీ బ్యాక్ వెళ్ళి ఒక 4 వదిలేసేసి ఇది టైప్ చేసుకోవాలి. మీకు ఇలా అర్థం కాలేదంటే మొత్తం ఈ 12లో సెంటర్ ఇది వచ్చేటట్టుగా చూసుకొని టైప్ చేసుకోండి. ఆ తర్వాత ఇది మాత్రం సెంటర్లో కాదు, మీరు ఇక్కడ లాక్ పెట్టుకున్నారు కదా, అక్కడ నుంచి 2 స్పేస్ ఇచ్చి ఇది టైప్ చేసుకోవాలి. ఓన్లీ ఇది మాత్రమే సెంటరు, ఇది ఇక్కడ ఇచ్చే పర్టికులర్స్లో ఓన్లీ 2 స్పేస్ ఇచ్చి ఇది స్టార్ట్ చేయాలి. తర్వాత ఇది సెంటర్ వచ్చేటట్టు చూసుకోవాలి. అండ్ ఇక్కడ మీకు పిఎస్కి పైసాకి ఇవి కిందికి వచ్చేటట్టుగా టైప్ చేసుకోవాలి. మోస్ట్లీ మీరు కౌంట్ చేసి పెట్టుకుంటే ఈజీగా వచ్చేస్తుంది. ఒకవేళ అమౌంట్
లెటర్స్ కంటే కింద అమౌంట్ ఎక్కువ ఉంటే అదే కౌంట్ చేసుకొని బ్యాక్ వెళ్ళాలి. ఇప్పుడు అమౌంట్లో 6 లెటర్స్, ఇటు +2 ఇటు +2 కలిపితే ఓన్లీ 10 వచ్చాయి. ఇక్కడ ఎన్ని వచ్చాయి? ఓన్లీ 10 వచ్చాయి. కానీ ఇక్కడ చూడండి 1 2 3 4 5 6 7 8 9 9 +2 +2 ఎంత? కంప్లీట్గా 13 కదా. సో మనం ఎప్పుడైనా ఇన్వాయిస్ చేసుకునేటప్పుడు ఇది ఎక్కువ లెటర్స్ ఉన్నాయా, ఇవి ఎక్కువ లెటర్స్ ఉన్నాయా చూసుకోవాలి. సో 10 కంటే 13 ఎక్కువ ఉన్నాయి కదా. సో 13కి బ్యాక్ పెట్టుకొని మీరు లాక్ పెట్టుకోవాలి. అర్థమైందా? ఎప్పుడు ఇది ఒక్కటే చూసుకోవద్దు, కింద ఇచ్చినవి కూడా చూసుకొని కౌంట్ చేసుకొని అప్పుడు లాక్ పెట్టుకోవాలి ఇక్కడ. ఆ తర్వాత 2 లైన్ స్పేస్ తర్వాత డాషెస్ ఉంటాయి. ఆ తర్వాత 2 లైన్ స్పేస్ ఇట్లా వాళ్ళు ఎన్ని ఇస్తే అని టైప్ చేసుకోవాలి. ఇక్కడ టైప్ చేసేది మాత్రం 2 స్పేస్ ఇవ్వాలి. ఇక్కడ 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 టైప్ చేసేది అడ్జస్ట్మెంట్కి సెంటర్లో వచ్చేటట్టుగా చూసుకోవాలి. ఇందులో ప్రతిదానికి 2 లైన్ స్పేస్ ఇస్తున్నాం, కానీ ఓన్లీ లాస్ట్ దానికి 1 లైన్ స్పేస్ ఇవ్వాలి. అండ్ ఇక్కడ ఇంకేంటంటే, ఇక్కడ మీకు ముందే చెప్పాను, అది లాక్ పెట్టుకున్నాక 2 స్పేస్కి ఇవి టైప్ చేయాలి. కానీ ఈ టోటల్ అనేది ఏం చేస్తారంటే, ఇవన్నీ ఉన్నాయి 1 2 3 4 5 6 7 ఒక స్పేస్ మొత్తం 8. ఈ టోటల్ ఇక్కడ స్పేసు 2 డాట్స్ అండ్ 1 స్పేస్ మొత్తం కలిపి 8 కదా. ఇక్కడ మీరు లాక్ చేసుకున్న దానికి 8 బ్యాక్ పెట్టుకొని అక్కడ నుంచి టైప్ చేసుకోండి. టోటల్ స్పేస్ 2 డాట్స్ అండ్ ఒక స్పేస్ అట్లా 8 బ్యాక్ వెళ్ళి టైప్ చేసుకోండి. అండ్ దానికి ఈక్వల్గా వచ్చేటట్టుగా ఇది టైప్ చేసుకోండి. నెక్స్ట్ 1 లైన్ స్పేస్ అండ్ డాషెస్ అండ్ నెక్స్ట్ లైన్ ఇది కంప్లీట్గా రాసేయాలి. వాళ్ళు ఒక్కొక్కసారి ఇదే అమౌంట్ ఇక్కడ ఇస్తారు, సో మీరు మాత్రం ఇదే ఫార్మాట్లో టైప్ చేసుకోవాలి. అండ్ నెక్స్ట్ 1 లైన్ లీవ్ చేసి షిఫ్ట్ 6 బటన్ ప్రెస్ చేసి లైన్ ప్రెస్ చేసి 2 లైన్ స్పేస్ ఇచ్చి ఇది ఇలాగనే టైప్ చేయండి. అండ్ ఫైర్ అనేది స్మాల్, ఇది కంపెనీ నేమ్ ఒక్కొక్కసారి ఇవ్వరు, జస్ట్ డాష్ పెడతారు. సో ఇది ఎప్పుడైనా ఇక్కడ ఏది ఇస్తే ఇక్కడ ఇన్వాయిస్ కింద ఏ కంపెనీ నేమ్ ఉంటే అదే నేమ్ ఇక్కడ ఉంటుంది. సో ఇది క్యాపిటల్ లెటర్ టైప్ చేసుకున్న తర్వాత ఇక్కడ మాత్రం 3 లైన్ స్పేస్ ఇవ్వాలి. జనరల్గా మనం ప్రతిదానికి 2 లైన్ స్పేస్ ఇస్తున్నాము, ఇక్కడ మాత్రం 3 లైన్ స్పేస్ ఇచ్చి ఈ పైన దానికి సెంటర్గా వచ్చేటట్టుగా ఈ సేల్స్ మేనేజర్ టైప్ చేసుకోవాలి. అండ్ ఇది స్మాల్ లెటర్, ఇక్కడ మాత్రం కంపెనీ నేమ్ అనేది క్యాపిటల్ లెటర్లోనే ఉండాలి. మీరు స్మాల్ టైప్ చేస్తే 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇప్పుడు ఈ ఫార్మాట్ అయిపోయింది కదా. దీన్ని మీకు ఈ విధంగా ఇస్తారు, మనుస్క్రిప్ట్లో ఇస్తారు. సో దీన్ని ఎలా టైప్ చేయాలో మీకు చెప్తాను. సో ఫస్ట్ ఇచ్చింది ఏంటి? ఇన్వాయిస్. ఇన్వాయిస్ ఎలా టైప్ చేయాలి? క్యాపిటల్ లెటర్. ఆల్రెడీ వీళ్ళు ఇస్తారు, ఒకవేళ ఇవ్వకపోయినా మనం అనేది క్యాపిటల్ లెటర్లోనే టైప్ చేయాలి. ఇన్వాయిస్ టైప్ చేసి 2 లైన్ స్పేస్ ఇచ్చి అండ్ కంపెనీ నేమ్ ఎప్పుడు క్యాపిటల్ లెటర్లోనే ఉండాలి. ఆ తర్వాత వీళ్ళు ఇక్కడ టెలిఫోన్ నెంబర్ కానీ టెలిగ్రామ్ కానీ ఎక్కడా ఇవ్వలేదు, సో వదిలేయచ్చు. ఇక్కడ వరకే ఉంది కాబట్టి ఇక్కడ ఇవ్వలేదు కాబట్టి వదిలేసేసి నెక్స్ట్ ఇది టైప్ చేయాలి కదా. నెంబర్ 2 డాట్స్ అండ్ స్పేస్ నెంబర్ చేసిన తర్వాత ఇది టైప్ చేసేటప్పుడు ఏం చేయాలి? ఓన్లీ ఇది ఒక్కటే టైప్ కౌంట్ చేసుకొని బ్యాక్ పెట్టుకోవద్దు. వీటిలో ఏది పెద్దగా ఉందో అది. అండ్ డేటెడ్ స్పేస్ వీళ్ళు యాజ్ ఇట్ ఈస్ ఫామ్ ఇచ్చారు, కానీ ఈడొకటి మిస్ చేశారు. ఏంటి? మంత్ తర్వాత కామా స్పేస్ ఇవ్వలేదు, మనం ఇవ్వాలి. మీరు వీళ్ళు ఇవ్వలేదు కదా అని వదిలేస్తే మీకు 2 మార్క్స్ కట్ అవుతాయి. సో డేటెడ్ 20th స్పేస్ మే కామా స్పేస్ 2010 పులి స్టాప్. ఇది ఎంత ఉందో కౌంట్ చేసుకొని లాక్ పెట్టుకొని అక్కడ నుంచి మెయిన్ రోడ్ వీళ్ళు షార్ట్ కట్ ఇచ్చారు, మీరు ఫుల్ చేయాలి. అండ్ కామా నెల్లూరు కామా అండ్ ఇది. అండ్ ఇక్కడ 1 మోర్ థింగ్ ఏంటంటే, మీకు ఒరిజినల్ ఫార్మెట్లో డేటెడ్కి స్ట్రేట్గా నెంబర్ ఉంది. సో
మీరు కూడా ఈ నెంబర్ అనేది డేటెడ్కి స్ట్రేట్గా వచ్చేటట్టుగానే చేయాలి. సో ఇప్పుడు ఏం చేస్తారు, కంపెనీ నేమ్ తర్వాత 2 లైన్ స్పేస్ ఇచ్చి మెయిన్ రోడ్ నెల్లూరు, తర్వాత 2 లైన్ స్పేస్ ఇచ్చి అప్పుడు ఈ నెంబర్ టైప్ చేయండి. ఆ తర్వాత దానికి ఈక్వల్గా స్ట్రేట్ లైన్లో డేటెడ్ అనేది టైప్ చేయాలి. ఆ తర్వాత 2 లైన్ స్పేస్ ఇచ్చి వీళ్ళు ఇక్కడ యారో పెట్టారు కాబట్టి ఇది కింద టైప్ చేయాలన్నట్టు అర్థము. క్వాలిటీ బుక్ స్టోర్స్ కమా మహాత్మా గాంధీ స్టేషన్ అనుకుంటా, అండ్ కమా కావలి పులిస్ స్టాప్ 2 లైన్ స్పేస్ లైన్, అండ్ ఇక్కడ 2 లైన్ స్పేస్. సో ఇక్కడ 2 స్పేసెస్ ఇచ్చి కౌంట్ చేసుకొని 2 స్పేస్ ఇచ్చి లాక్ పెట్టుకోండి, అండ్ ఎండ్ షిఫ్ట్ చేసుకొని 2 స్పేస్ కౌంట్ చేసుకొని 2 స్పేస్. అండ్ ఇది కౌంట్ చేసుకునేటప్పుడు ఫస్ట్ కిందివి చూసుకోవాలి. సో ఈ 1 2 3 4 అమౌంట్లో ఎక్కువ 6 లెటర్స్. సో ఇదే కౌంట్ చేసుకొని అడ్జస్ట్ చేసుకోండి. నెక్స్ట్ ఇది కూడా అడ్జస్ట్ చేసుకోండి. మిగిలిన దానికి సెంటర్ వచ్చేటట్టుగా ఇది టైప్ చేసుకొని నెక్స్ట్ సింగిల్ లైన్ అండ్ స్పేస్ ఇచ్చి లైన్ కొట్టిన తర్వాత 2 లైన్ స్పేస్ ఇచ్చి ఇక్కడ పైసా ఇవ్వలేదు కాబట్టి ఓన్లీ రూపీస్ అని టైప్ చేసి అగైన్ 2 లైన్ స్పేస్ ఇచ్చి ఇక్కడికి వచ్చి మళ్ళీ మీరు ఇక్కడ పెట్టుకున్న దానికి సెంటర్గా ఇది వచ్చేటట్టు చూసుకోండి. చూసుకున్న తర్వాత ఇక్కడ 2 లైన్ స్పేస్ ఇచ్చి ఇది టైప్ చేయడం స్టార్ట్ చేయండి. అండ్ ఇక్కడ వీళ్ళు ఇచ్చిన దాంట్లో ఏంటి A4 ఇక్కడ అండర్లైన్ చేశారు 1 2 3 అని. A4 ఆంధ్ర జిరాక్స్ పేపర్ వీళ్ళు ఇచ్చిన నెంబర్ ఆర్డర్లోనే టైప్ చేయాలి. ఇట్లా ఇచ్చిన కాకుండా 1 2 3 A4 ఆంధ్ర జిరాక్స్ పేపర్ టైప్ చేయండి. మళ్ళీ 2 స్పేస్ ఇచ్చి ఇది టైప్ చేయండి. తర్వాత ఇది మళ్ళీ 2 లైన్ స్పేస్ ఇది యాజ్ ఇట్ ఈస్ చేసిన తర్వాత ఇక్కడ 1 లైన్ స్పేస్ ఇచ్చండి. ఇక్కడ మనకి ఇక్కడ టోటల్ ఉంది కానీ వీళ్ళు ఇవ్వలేదు కాబట్టి టైప్ చేయాల్సిన అవసరం లేదు, ఇస్తేనే టైప్ చేయండి. ఇక్కడ 1 లైన్ స్పేస్ ఇచ్చిన తర్వాత అగైన్ నెక్స్ట్ లైన్లో ఇది టైప్ చేయండి. మనకి ఇక్కడ ఉంది కదా, ఇక్కడ దీనికి నెక్స్ట్ డైరెక్ట్ ఎలాంటి స్పేస్ ఇవ్వకుండా నెక్స్ట్ మన టైప్ మిషన్ని నెక్స్ట్ లైన్కి పెట్టుకొని టైప్ చేసేసుకోండి. ఆ తర్వాత 1 లైన్ స్పేస్ ఇచ్చి చూడండి మనకు ఒరిజినల్ ఫార్మాట్లో 1 లైన్ ఉంది, 1 లైన్ స్పేస్ ఇచ్చి ఇవ్వాలి. అండ్ ఇది టైప్ చేయండి. అండ్ ఇక్కడ చుక్క కామా కంపల్సరీ, ఇక్కడ 1 డాట్ కంపల్సరీ, అండ్ ఫర్ అండ్ డాష్ ఇచ్చారు. సో మరి ఇక్కడ ఏం టైప్ చేయాలి ఆల్రెడీ చెప్పాను, కంపెనీ నేమ్ ఇక్కడ టైప్ చేయండి. అది కూడా క్యాపిటల్ లెటర్లో చేసిన తర్వాత ఇక్కడ ఎన్ని లైన్ స్పేస్ 3 లైన్ స్పేస్ ఇచ్చి వీళ్ళు ఓన్లీ ఎంజిఆర్ ఇచ్చారు కానీ మనం మేనేజర్ అని కంప్లీట్గా టైప్ చేయాలి. ఇది దీనికి సెంటర్లో వచ్చేటట్టుగా టైప్ చేసుకోవాలి. సో ఇలా ఎట్లా ఫార్మాట్ ఇచ్చినా మనం ఇన్వాయిస్ చేసుకోవాలి. మోస్ట్లీ ఇన్వాయిస్ చాలా తక్కువ ఛాన్సెస్ మోస్ట్లీ స్టేట్మెంటే ఇస్తారు. ఇది 95% మీకు స్టేట్మెంటే ఇస్తారు, ఏదో 5% మాత్రమే ఇన్వాయిస్ వచ్చిన కేసెస్ చాలా తక్కువ. సో దీని గురించి పెద్ద టెన్షన్ పడాల్సిన అవసరం లేదు. అండ్ ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ కొత్తగా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.